గంటలు మాట్లాడాను. ఇక ఈ 3 నెలలు ఫోన్లతో చంపేస్తావా? ఎరా అవుటా? డౌటే లేదు, ఫుల్ కొట్టినట్టుంది. పెళ్ళయ్యాక చూడు దయ్యం కొట్టినట్టుంటది. నిన్ను మొదటిసారి చూడగానే నాకు బాగా నచ్చావు. వీడికింత మంచి అమ్మాయా? మన పిల్లలకి ఏం పేరు పెడదాం? ఐశ్వర్య, శృతి, ఆర్తి, ఎన్టీఆర్, మహేష్, సింబు ఇట్లా పేరు పెడదాం. మీ లవర్స్ పేర్లు పెట్టుకుంటున్నారా? నేను అమ్మాయిని లవ్ చేస్తున్నా. ఎన్నాళ్ళు? ఎంత మందిని రా ప్రేమిస్తావు? నీకు వేరే పనే లేదా? ముందు మీరు ఆపితే మేము ఆపుతాం. ఎవరన్నా ప్రేమించారా? పెళ్ళయ్యాక మిమ్మల్ని ప్రేమించాలనుకున్నాను. ప్రేమించొచ్చా? నిన్ను మాత్రమే లవ్ చేస్తున్నాడు అనుకుంటున్నావా? ఈ అమ్మాయి అని హార్ట్ లో లాక్ చేసావంటే ఆ తర్వాత ఎవరొచ్చినా గేటుకి బయటే. నా హార్ట్ కి లాకే లేదురా. అమ్మాయిలు వస్తుంటారు పోతా ఉంటారు. ఏంటి నన్నే చూస్తున్నావు? బాగున్నారు కాబట్టే చూస్తున్నాను.